네, 안녕하세요. 반갑습니다. 지효예요. 오늘 먹을 메뉴는요. 호세아 오리 바베큐에 있는 모든 장작 바베큐 중짜리입니다. 가격은 25,000원이고요. 여기 보시면 오리 훈제랑 그 다음에 바베큐랑 이렇게 반반 섞여 있습니다. 그리고 뭐 무쌈이랑 양파랑 여기 장아찌, 그 다음에 백김치랑 그 정력에 좋은 그 부추도 있고요. 그 다음에 진짬뽕, 그 다음에 햇반까지. 유튜브 시청자 여러분들 구독 버튼 눌러주시고 좋아요 버튼 눌러주세요. 광고 스킵은 하지 말아주세요. 네, 바로 오겠습니다. 반갑습니다 여러분들. 오늘 완전 좀 술안주긴 해요 이게. 소주가 좀 생각이 나긴 하는데 매일 먹을 순 없으니까. 네. 제가 또 며칠 전에 술 방송을 했었잖아요. 그 뭐 대영이는 부추 많이 먹어봤자 쓸데가 없습니다 누나. 네. 햇반 오픈하고 바로 무 보겠습니다. 자, 일단 본연의 그 오리의 맛을 느끼기 위해서 그냥 바로 소스에만 찍어서 바로 먹을게요. 소스는 바베큐 소스랑 허니 머스타드 소스가 있네요. 바베큐에 찍어가지고 여러분들 먼저 한 입 드릴게요. 아, 어휴, 뭐야, 드시고. 음, 입에서 녹아. 와, 진짜 맛있네. 바베큐도 한번. 바베큐 머스타드 찍어가지고. 제가 옛날부터 호세아 오리 바베큐 먹어보고 싶었거든요. 맛있네요. 그 다음에 한번 싸먹어볼게요. 무쌈에다가 안 보이네. 양파 올리고 장아찌 올리고 오리 그냥 두 점씩 바베큐 소스 찍어가 백김치 올리고 정력에 좋은 그 부추 올리고 이래 해가지고 먹어보겠습니다 여러분들. 아 드시고. 총 가격은 25,000원입니다 진짬뽕은 1,600원이고요 와, 싸무니까 훨씬 맛있다. 밥도 한번. 마실님 안녕하세요. 혼혈 X라는 거는 하도 사람들이 혼혈 아니냐고 물어봐가지고 해놨습니다. 자, 진짬뽕. 진짬뽕 컵라면으로도 있어요 여러분들. 이래 만들어가 먹어볼게요. 뭐든 봉지가 더 맛있는데 먹어보겠습니다. 드시고. 엄마랑 싸워서 밥을 못 먹겠다고요? 빨리 화해하세요. 진짬뽕은 컵라면도 맛있네. 와, 살아있네. 아이고. 졸어가지고 백김치랑 와,
와, 얼큰하다. 진짜 맛있네요. 오리. 바베큐도 맛있는데, 오리가 진짜 맛있어요. 오리가 입에서 그냥 녹아. 훈제맛 나면서 특유의 입에서 녹습니다. 저는 부추에 싸먹는 게 제일 맛있는 것 같아요. 이렇게 해가지고 25,000원입니다. 중짜리입니다. 2, 3인 정도예요. 허강님 안녕하세요. 여왕님 오랜만이에요. 조명빨입니다. 제가 좀 만졌습니다. 조명을 올리고, 올리가 바베큐 쪄가지고 부추. 자, 한입 드릴게요. 여러분들 한입 드세요. 와, 우리 알은 바베큐 구이 허니 머사에 찌워가지고 태령님 오늘은 또 어디 가셨어요? 요즘은 웬만한 라면들 다 컵라면으로 나왔더라고요. 아, 쇼킹님 다녀오세요. 진짬뽕에서 탄내나서 싫던데 하시는데, 그게 원래 매력인데, 진짬뽕에 부추에 또 라면에 이렇게 해가지고. 와, 맛있네요. 진짬뽕이요? 진짬뽕은 안 매워요. 갓짬뽕 있죠? 짬뽕 중에, 신메뉴 중에 갓짬뽕이 제일 매워요. 갓짬뽕이 제일 맵고, 그 다음에 불짬뽕. 진짬뽕은 매운 짬뽕이 아니에요. 저는 맛짬, 진짬 다 맛있어요. 근데 진짬이 조금 더 맛있는 것 같아요, 맛짬보다. 근데 호불호가 많이 갈리죠. 우리 뮤지션님이 하나로 팬클럽까지 감사합니다. 고맙습니다. 방송한 지 200일 좀 넘었어요. 바베큐에다가 소스 찍어야 돼. 또 찍어가 부추에만 그냥 먹을게요. 바로. 오늘 224일이에요. 저도 몰랐어요. 체인점이에요. 예전부터 먹어보고 싶었는데 맛있네요. 오리 훈제는 식당에서 먹어봤는데 배달도 맛있네요. 싸가지고 여러분들 집에 그 있는 책자 보면은 호세야 오리 바베큐 다 있을 거예요.
좀 비싼 감이 있어요. 이렇게 해서 25,000원이거든요. 근데 일반 식당 가면은 한 이 정도면은 한 2만원 초반대지 않아요? 고데기로 살짝 말았습니다. 머리가 좀 길어지면은 고데기로 맙니다, 저는. 백김치 올리고 부추를 상당히 많이 줬네요. 미우님 안녕하세요. 일단 문제를 일으키는 사람들을 하겠습니다. 진짬뽕이 신의 한 수인 것 같아. 와. 봉지가 더 맛있긴 한데 컵라면도 나쁘지 않아요. 컵라면도 먹을만 한데요. 컵라면도 맛있어요. 먹방 말고는 제가 2부 방송으로 여러분들하고 토크 방송해요. 음악도 틀어드리고 고민 상담도 해드리고 여러가지 해드립니다. 비누님 안녕하세요. 이 같이 오는 이 무랑 백김치랑 이게 아주 신선하고 좋구만. 맛있네요. 얹어가지고 요즘 고기를 좀 자주 먹는 것 같아요. 예전에는 통닭이랑 라면을 진짜 많이 먹었는데 요즘은 또 고기를 많이 먹는 것 같네요. 오늘 메뉴야 10점 만점 중에 한 8.5점 정도? 남자는 힘쓰려면 고기지 하시는데 쓸 데가 별로 없습니다. 아, 진호기님 어서오세요. 반갑습니다. 마이크요? UFO 마이크예요. 소리를 잘 잡아주긴 하죠, 이게. 부천의 맛집보다는
그냥 식당들이 많아가지고 먹을 게 많아요. 근데 저도 아직 부천을 많이 돌아다니질 않아서 저는 부천역 쪽이고 현백 그쪽에는 아직 안 가봤어요. 많이 안 가봤습니다. 거기 먹자골목 있잖아요. 거기도 한번 나중에 가볼 예정입니다. 아르 누나 감사합니다. 고마워요. 허영님 그거 어떻게 알아요? 허영님 어디 사세요? 이마트 그 앞쪽에 강정 파는 데 있거든요. 거기 맛있어. 저도 한 몇 개월 전에 먹어보고 안 먹어봤는데 맛있더라고요. 아, 시흥 살아요? 옆이네 바로. 삼겹이랑 오리랑 같이 허니 머스터드 찍어가지고 백김치랑 고추. 부천이랑 부평 가까워요. 뿌아나가 어디 사시죠? 강남에 산다 그랬나? 삼성동. 누나는 아는 동생들이 진짜 많네요. 호세아 이거 안 드셔보신 분들은 꼭 한번 드셔보세요. 맛있어요. 혼자 먹기에는 근데 좀 양이 많고 중짜거든요. 둘이서 먹으면은 맛있게 먹을 것 같아요. 부산엔 없어요? 지코바가 서울에 몇 개 없는 것처럼 부산에도 없나 보네. 가격은 25,000원입니다. 지코바는 저기 손유도역이랑 신당역이랑 그 다음에 노원 쪽인가?
그렇게 세 군데 있을 거예요. 이 뭐 부추 이거 뭐 많이 먹어봤자 뭐 쓸데도 없는데 이거 오른손이 있잖아요. 근데 형 임마 왼손잡이다. 신당 가면은 연락 드릴게요, 형님. 부추는 국밥이랑 진짜 잘 어울려. 제가 울산 가면은 울산 돼지국밥이라고 있는데 거기 항상 부추 올려서 먹어요. 돼지국밥에 부추 올려서 먹으면 진짜 맛있어요. 울산, 부산, 뭐 밑에 지방은 돼지국밥이 다 유명하죠. 울산에 돼지국밥 유명해요. 부산은 울산에서 차로 진짜 시계 밟으면은 제일 빨리 갔던 게 30분. 해운대까지 30분 만에 갔어요. 지름길 해가지고 차 하나도 안 막힐 때 시계 밟아가지고. 근데 그냥 천천히 평균으로 가면은 뭐 1시간 가까이 걸리죠. 아, 이게 맵나? 뭔가 좀 맵작한 게 있는데. 아, 부추가 좀 맵나 보네. 울산 물가 비싸죠. 현대자동차 있고, 그래가지고 비싸요. 안 보이네, 거의. 우리 답답는 안녕하세요. 아, 뽀연아 친오빠가 울산에서 태어났어요. 전국구네요. 보라야 안녕. 오랜만이네. 자, 오신 분들 우측 상단에 다운마크 추천 한 번씩만 눌러주세요.
올리고, 이사했어. 지금 이사한 지 한 일주일 넘은 것 같은데? 이제 혼자 삽니다, 혼자. 많이 바뀌었지? 오빠 살도 많이 찌고. 그러니까, 아마 한 3달 뒤에 와도 그대로일 것 같은데? 답다 누나, 보라 좀만 기다려. 내려줄게. 고마워. 나 1514님 감사합니다. 고마워요. 추천하고 즐겨찾기 한 번만 눌러주세요. 그래, 잘 들어간다. 다 먹었어. 그래가지고 그냥 바로 밥이랑 남자분이 좋아하면 안 되죠. 나연아 말씀하세요. 아, 다 올려놨다고요? 아까 스크린샷 다 찍어놨는데 내가. 이미 벌써 아까 불편하게 먹었습니다. 엉덩이를 떼가지고 캡처하느라고. 내꺼님 안녕하세요. 아무튼 아르나 감사합니다. 그쵸, 뿅님 스스로가 많습니다. 마지막 맥주는 많이 먹으면 배가 부르니까.
잘 먹었습니다. 오늘 녹화는 여기까지 할게요. 뿅!